啊，各位聽眾歡迎你人都啊，這擺 music 的細聲，歡迎我轉來本來福建的節目，這个禮拜我人都轉來做節目，予人歡喜歡喜，開心開心。這禮拜咧，我的話題是欲開心講拍車，了我人這一特別嘉賓啊，這个禮拜我閣新的電腦，了我閣無物會曉用的新的 setting，所以啊，做個有哩嘛差慢一點鐘啊，歹勢哦。了啊，講了啦。講歹勢啦，講就煞。你是特別我閣欲介紹啦，我這一個特別嘉賓啊，我這一啊來自 Google Hangout 的人，咱無講 Hangout，咱無講著啊 Hangout 會福建的點講？Hangout 是咁樣，雲南有啊，Google 來拍是講 Google 啊，哈？調調啊？調出，調調調調，調出，調調調出，調出。啊，起來 Google 調出的呀！啊，去 Google 調出的，Google 加哪通調出？然後當今我欲介紹阮特別嘉賓先。到底咧調出的，本有啊 Skype 本有啊調出的是到底英國的布拉張機可能。係，大家好。了閣有，等下先叫我先較慢較介紹啦。啊，了閣有啊，其他朋友，骨頭人，其他朋友歡迎。嗨，大家。係。係。係，了閣有啊馬達。誒，大家好，大家好。馬達是馬達是咩？煞袂記，林伯，林伯。然後大家好，大家好。了閣有歡迎，了閣有啊，阮的到佇 Skype 彼邊的老鳥的朋友是啊，無毛伯歡迎。 Hello，大家好。了閣有伊隻個啊，到佇上間厝的啊啊，柯卡爾歡迎。 Hello，大家好。好好，按怎你較免過破無無毛伯的你聲？是咩？嗯，因為你聲較甜的時候較會通。哦，感謝感謝。了閣閣有我人啊，歡迎我新椒這個看來來歡到底這个啊調出的位的新椒土豆無阿豆，是阿豆。歡迎。阿豆都無聲，我看到你面在膩者。冚著聲，冚著聲。阿豆你麥 mute 掉去啊？有啊，我聽到清清楚楚，特別無聽到聲喎。來，咱跳過去先，咱過去啊，四百雙。 Hello，大家好，我是四百雙。四百雙頭一擺來吼。我頭一擺來，特別我聽你節目你，特別是幾啦，聽了5年有啦。哦，哇，真正好，你按怎揣著呢？哦，早早早幾年前聽人講，了去 search 啊，揣著，揣著，一直直聽 download 來聽。哦哦，了你是自家聽幾个個話題啦？哦，我是自家聽，因為阮本有淡薄哈個歌詞。你老掉，你老掉，可能我落幾个話題是你使老掉共我講啊。好好好好。好好好，啊，歡迎歡迎，了是啊，哎呦，骨頭人你聲真亂，骨頭人你骨 mute 掉 mute 掉，啊，你骨頭真亂，你骨頭起起卡卡。啊，馬達走去啊！所以當今閣有我人個咧新新椒啊阿豆對啊未阿豆，阿豆會講未？土豆土豆。阿豆阿豆就就是插錯坑啊！土豆插錯坑啊！攏共講在邊啊隻咧。阿豆插了土豆。誒？哦，OK，了個特別我欲介紹我一個，係一咱是毋是咱毋知呢一個人嘅，咱房間閣加一個人，因為當然聽著一個彼个啊歡，攏是歡喜的開心啊！歡喜歡喜家庭咧，歡喜家庭嘅插伊個歡喜家庭，歡喜爸，歡喜媽，歡喜大囝，歡喜細囝，四個人到底一個厝，歡迎啊！拍手拍手歡迎！哇！你無四點你拍手會聲？免這邊放 sound effects，阮阮夠大聲啦，咧坐人嘅時候。特特別若是攏欲放 sound effects 的歡喜吼，歡喜家庭的呢，就是啊，這个聲等下，欸，無這小細聲，Arena 就係這，嗱，這 stadium 未得加。 Thank you, thank you。欸，真係細聲，我係。這無咪較大聲呢？這 What sound effects? Yeah. Anyway, Merdeka. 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 哎呦，個攞過熱啊！啊，差唔多，明明咱放時就差唔多完啦，Merdeka。誒，來，我問啊，到對佢介紹我嘅你歡喜家庭啊，歡喜家庭，歡喜爸爸嚇。啊是。歡喜爸爸，歡喜媽媽，那個你內結婚了未？啊，未。你一攏是多多，攏是多多多。往到邊呢？哦，到邊啊？了，你我妹妹咯，出去吹掉的啷，佢個決定。哦，爸爸咯。你爸吹，你爸唔是你爸，你家己吹。歡喜爸爸吹掉啦，你歡喜爸爸吹掉，幾時吹掉？按怎吹掉？講好聽。無久呢，我吹掉，我蹛佇愛頓去看到，誒，變恁福建，所以我入去聽咯。我聽，我聽，我介紹我厝人人聽咯。哦。我講真正好聽。哇！感謝感謝，攏聽幾個故事哦。有啊，有真當然。哇！真係真咯。攏攏成日都對去聽 download 了，你個禮拜日 episode 個了，舊 episode 過來來聽。有有，我共你講，我每5點聽哦，聽聽聽聽聽，我就佇笑佇笑佇笑袂睏。欸，你是這你是大囝還是歡喜大囝？大囝對，歡喜3號。歡喜3號，歡喜3號，欸，這成個叫雞呢，幾號？頂當我頂當我一個朋友會只做主三的嘛？8號。好啦，叫號碼咯，8號。了了，真正歡迎歡迎攏來參加。了，攏無攏無驚講你內驚，還是漢驚聽？哦，講臭話無驚？袂啦。伊嘛是按呢很學吼福建話嘛是特別講。愈白愈慘的，莫白幫下伊人家己驚，人搝了樣就好了。對。按呢較苦，按呢較苦吼，做者聽吼，反你個會知影做物。你這講講下下就掉尾做吼。OK 啊，OK，等陣我看。哦，mute，伊個 mute 伊嘛嚇，你脫刀來未脫刀？脫刀，脫刀無聲過啊？脫刀閣無聲過。Anyway，OK，等咱實啦，咱咪講拍槍啦。啊，攏馬達馬達應該是有拍槍的故事講哦。等等馬達穿伊伊伊 headphone 先。馬達喂，馬達，我問你，我我這話題，我話題是拍槍嘛？So，我問你頭一成講啊，你是馬達，你馬達有成日講第一，你你捌 involve 過啥物拍槍的的的事啊？是敢若是太難的？大把，大把，等下，大把，等下。好了。哦，大把，這有一搭，有一搭是 because 我我就等於是我著愛做 rounding 的嘛，我是 CID 的嘛。嚇。rounding rounding 啥物意思？我無明白。哦啊，成個 beat 按呢啦，特別我我 CID 我無穿馬達衫是坐摩托的嘛。做安排。啊，安排安排哈。所以我蹛 KL 的位，蹛彼個 Jalan Tunku Abdul Rahman 的遮。哈對，知。彼邊彼邊遮坐邊仔邊位啊，有賣金金店的啊，彼個啥舊型舊型的金店啊，彼個 uncle auntie 的金店的遮。哈。彼個舊型舊型的金店啦，有糖店有金店按呢嘛。嗯嗯。所以一工時我嘛是 round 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 到我的，我我一人。哦，我一人呢，我坐摩托一人呢，因為我差不多放工了，所以我就坐摩托 round 彼邊了咯。我就看到一個一個 police 就，伊是 traffic police 來，啊無毋是是 normal police 來，喏喏叫 normal police 穿藍衫的啊。伊人就箍了蹛咧，彼個 van 的大，一頂車 van 的大約下底會攞箍了啊。所以我我問人我講喂，我使你你你你 bikin 啥apa bikin 你，我我朋友啊 squad mate 來，你講伊講伊講 depan ada rompak，我講 mana ada，我看頭前就無嘛，我看看看，喲得啦 ada，我tak apa lah you ada ada pistol 嘛，你講tak ada tak ada dia sudah angkat itu gun itu guard punya shotgun。用槍伊前去啊！哦，伊 guard 槍伊 guard 的 shotgun 了。哦哦哦，我講我講我講。我哇！我都大機，如果 shotgun 聲啊，伊會槍支開的嘛。even 都你不要用槍，你用 shotgun 聲會掉你的就，比如伊槍支是 split 的啫。你明白冇？啊咩？我無明白。啊。哈。 OK，shot 啊，shotgun 的槍支啊，伊無像個 normal 槍支射出來是一粒一粒的，shotgun 的槍支你一會射是像個 pebble 像個 split 的啫。哦。啊，一出來幾粒出來嚇？哦。啊，對。啊，so after that 我就行較近看，哇！伊一搶著彼個夾的 shotgun 啊，然後看伊夾困到塗跤位啊。有死？明個伊夾伊 shotgun 拂伊夾的頭，伊夾冰山呢，我就就青驚就走去咧，本走去咧邊共咧兩馬達囝往三个馬達嘛逃避了咯。然後佢一直佢一個 traffic 的馬達過就坐摩托的。伊問我人，因為他們有人踩褲的了，咧邊那邊位，我講後尾夾條拍槍已經佢槍伊 shotgun 了，伊個 traffic 馬達前面摩托本踩褲了，邊啊，伊講白白。夠笑死！了了，按怎有得著？有得著了啦，because after that 有人叫啊啊啊，人個叫人來 cover。啊，無我人等彼個馬達車來，比如馬達車，伊人有彼個 HKMP5 啊，伊有 M 彼個怎個 M16 款的 HKMP5 啊，怎個 submachine gun 啊，這毋是 submachine gun 哦？毋知。啊，because 馬達車伊人有一個是用，because 我是 normal pistol 嘛，伊馬達車有 submachine gun 的嘛，所以有 submachine gun 就較較好，較較無呢驚咯，你明白無？所以等馬達車來，物件咧，等 after that 無啦，伊會插本 give up 啊，比如你坐馬達來哦，兩三點馬達車來。你有生清別人哦？伊無伊生，伊舉伊舉伊搶伊家己 shotgun 咧，伊生頂面，伊生頂面。So but 本是危險嘛，because we 我咱人毋知伊欲按怎做嘛，we do not know whether 伊會做啥物件嘛。所以我人毋驚嘛，我人 just 無得假打，我做工千幾箍，你媽叫免去做戲咯，丟一千嘛死，是老又毋是管過人啊。1500箍是老好心嘅大龍啊，我食飽無咧用。免去共拍命嚇。哦，冇得講，是啊，特別特別伊伊 give up 為止，一個幫伊伊會穿到塗跤呢，哇，衝入去，衝入去。欸，我我問人，我問人，別人別人有有人有啥物拍車拍著拍槍，還是看人拍槍會按呢經驗無哈？有有，我細漢的時候人拍槍舉做賭啊。這是無毛白來講。啊。你你你你會記我細漢的時嘛誠肥嘛，肥泡泡的哦。了我共我共我誠暑假共隔壁厝邊的的這个啊的的朋友白白出去的，了我的厝是較後間，我的厝的邊仔彼邊邊位有一個人，較久白白踢 football 啦，咪往細漢阿尤呢。啊，我我共伊出了，所以規日啊加搞就去坐公司巴士站就無啊，坐落去 Rex 彼台彼邊面的的頭前彼邊嘛有一個 bus stand 咯。啊，咱落佇邊仔都愛行去看戲的啫。了啊，彼條路，彼條路啊。 Rex 是毋是講到底彼个彼个青年青年的彼个賣冊賣彼個？啊，對，青年的對面的哈，OK。啊，彼邊嘛有一條路，彼條路也是直直行行，伊會通甲規去麥加利斯。條路哈，對，我知，我逐擺行這條路。啊，彼一條路我行，毋是啦，我這个朋友大我三四歲，伊就較𠢕，伊伊慣是行出去參人的就。逐擺我行，點時伊看倒，伊看倒手，看這手，看頭前，看。無我白，每隻幾步的，我毋知。咱就無無白，你的手靠到你麥。我手靠了麥，我我我我我。你對知我無起手啊？我聽到嘰嘰咔咔嘰嘰哈，伊無聲嘰嘰咔咔哈，明啊？無無來啦哈。你我逐逐當我就心裡想，按怎這間查埔啊，按呢小事啊，共我出去規日呢街步變啊共變去，原來伊逐兜是看看有人對我人我就。了我這個青牛毋捌好的，因為逐兜出去是戇戇的，行路是看頭前，袂曉看邊仔，袂曉看後尾嘛。啊！了這行時就講我喂行較咩行較咩，了氣喘都過後肥嘛細漢，了規日流汗，我規條衫澹啊，我嘛共伊講袂曉袂行，我喘了會行較慢了。無行較慢，我講做啥物事？因為我人對啊，伊愈對愈近，行較慢。了我講我袂行了，咧嘛鬼冰面咧塞我家己愛大力，我行走。伊走我就直徛咧邊看，我就起笑叫我走。我講我袂行，你閣叫我走啊？了嘛久我也袂開喙罵，你知做啥物事？我一個物件零零拄佇我啊拄佇我毛棍裡。喲，也多啊！多蓋長了咯，伊會多像人刣絲瓜有款的刀啦。刣絲瓜了我我閣我閣流汗規身軀澹澹熱熱會汗哦，伊這刀呢拎一打，我閣著青驚者。哈，了你按怎？了彼个人佇後尾，我看無著伊，就一支手撳愛小刀，一支手撳刀。哦，伊特佇後尾嘛。哈哈。啊，你學講咩啊？阿爸，有你朋友莫走，啊無我刣你像刣絲瓜呢。喲喲，你無驚，你驚哦！我我我我毋知是倒來，我知講零零掉你毛棍爾，我死人面，做咩事？伊捌我朋友，我朋友是毋是來揣事了？我朋友走看著伊，我閣無想著講我予人拍槍著。了我嘛講，喂，都對啦，都對啦，伊講你無來，伊刣絲瓜我了。我刣伊見怪怪，面面行對來看，伊面愈行我，伊面愈來愈白。我心裡想你無 stamina 慢慢學人走。哎，你甲講大龍大龍，莫拍槍我人，我講想嚇咪拍槍，我變面看，哎喲，彼其實而家西瓜刀來啊！哦，還是你無甲知聲音講係是刀？我知係啊啦，我共你講，毋止流汗，愛看流甲落，我跤喙甲流甲落，我底褲澹甲了落甲跤面澹，規身軀澹了。然後咧，佢伊行落咧，較幾點鐘，我的老爸閣真正生我嘛，規一筆規規大人的手錶我，攞頭前物件掛頭的手錶伊咯。哦。啊，頭手錶啦嘛，愛舉 wallet 啦，愛舉彼個，愛舉槍槍舉個了。你當幾歲咧？還是是？時我應該是五六年級呢。五六年級是11歲12歲，哈呐？啊，對對。 11、12歲。 11歲啊，11歲。哦，哇！你好我老細老少，我驚。一拍我驚就比驚到毋知做啥物咯。了第一，他們前面彼邊有一間厝的樓頂啊，嗰邊敢若厝來嘛，啊正手邊，左手邊是那間咖啡店的嘛。你行到前邊啊，伊的左手邊是 hotel 的加北啦，伊的正手邊是幾若間厝嘛。伊人佇樓看。閣無做半項？無做半項，徛了佇咧看。咁你個係個毋捌彼個啊啊！這個林伯講啊，無 phone 而已啊，馬達。欸，你無拍槍啦去錯樣啊？你講敢若使，你就敢若看呢啊？細漢袂曉，你彼陣你點說袂曉講臭話歌？講過，因為我頭我咧個實愛學學人出來去看戲啦，去 bowling 啦，去食物件，反正嘛。哦哦哦。啊，袂曉食出來，欸，我問人別別個人攏家己捌經驗過拍槍啊，物件是捌看過拍槍人，別人。我有，特別毋是拍槍的。真正出名的有。你啊，等你講啊啊，這別人記講者咧是啊，其他朋友講。啊，我是佇2年前，應該是我的爸，伊我的這啊當今我住這間厝啦。啊。了，伊是伊毋是拍槍，伊是入來為啊偷摕物件的是啊。 burglary 啊，入賊啦。啊，入賊哈對。啊。了，也奇怪啊！伊是我感覺著，話我的爸咧，伊較是啊，桌頂是做 computer 咧 check 物件咯，看新聞。了，伊恬恬聽著有人蹛大門位佇彼邊敲伊的大門咯。哈，伊是敲門是國門還是人叫？啊，無無，伊是敲門，伊敲門。哈哈，了？你聽我講先。敲門敲敲敲敲遮久，敲啊到15、十20分鐘，半點鐘本有咯。了，老媽去開，老媽去開啊！我看落來。老媽去開啊！我爸蹛樓頂嘛，了伊佇樓跤佇敲敲敲了，我的爸咧就去看咯，了無物件，想講是人欲講來做彼个人慈善的物件，小姐姐嘛。叫你來 donate 了去捐錢啦，了我的爸就無曉咯，了因為想講是來討錢爾咯，點敲敲敲了敲了無了咯，了過後咧就聽著後尾的門有聲了咯，毋是頭前啊，後尾的聲來了，後尾的聲因為我人樓跤，我的灶跤樓跤我人無用的，因為干焦細爾無用伊的灶跤。了，因為我房間，我這邊厝內面，閣有一個房間有下了下淡薄物件做一個細細个 kitchen 爾咯。了樓跤，伊就破我的門，啊個門啊，樓跤的門誠舊啊，本啊個，伊是因為後尾咧有一個 garden 按呢款了，伊爬個 garden 入來了，伊是規，伊是一個 group 的啊，伊破。欸，對遐，入賊一對啊！啊，啊，就會講，係伊查某，一個查某來敲門啊，了啊了了，伊是早起來拍車來入厝的，毋是暗暝咯。早起早早早早，因為人出去啊嘛，佮了人出去啊，啊無出去啊，因為伊做 minicab 啊，伊做暗暝嘛。了伊入來入到我的厝，入來我的厝啊，因為我的門開始無 set 一個 lock 佇遐邊的啦，無彼个鎖頭的，敢若物件攪掉爾，因為都無人入來的嘛。你款本予伊看著，本予伊有辦法入著來咯。就接來啲老啲老推一邊，看到我老爸呢，我老爸就嚷了，哇，走甲死啊！揚走啦！啲樓跤位叫五六里咯。好彩伊確實無舉刀，無物樣應該我爸講樣是啊 police 來。哦，樣是 police 啊？我唔是馬達，police 啊。 police 係咩？哦，Polish，Polish，哦，我真係講 police。唔是馬達，我無講馬達。哦，是 Polish，Polish，OK OK。嗯，走甲無佇厝啊，車就幫忙走了，我伊每阮倒落來，甲了我後尾彼個啊，樣走甲五六个一頭就衝了，我妹甲了甲落去啊。哦。彼個啊，garden 咪甲了甲落。我我睇無一項物件。但係每個了破個了啊，夠噶。了後來嗯，新椒啊啊，這個啊咩咩啊，四百雙啊。啊對對對。四百雙你捌經驗過？哦，有啊，我經驗，我是予人拍槍。嚇！就哎呦，驚講。予人舉刀拄著我。我喺呢就是啊，恁十幾年前啊啦，我參朋友白白公司幾若人啦，join 做。開一個 photo，開一個細小影的店。然後我甲我朋友呢，就是輪流過嘛，了請一個工人來過，了古早佫行了 frame 嘛，negative 啊，哦啊 process 啊，物件嘛。都細小影細小一暝，等請細小影講誠換，我開佇 Terengganu Road 就是我佇就是啊，free school，我上咧 free school 嗰邊叫 Terengganu Road 啊。嚇，啊邊開一個店，了有一暝就細小影 because customer 會寄。哎呀，啊單調廿小英嘛，然後我就叫落依個就嚟個個店，然後就差唔多收，細個愛收收鐳了，然後我叫 D D T 無入來，一個關一個價，啊關咧就擺卡擺卡淡薄就成驚，一入來吼就交倒吼，你就一大我邊仔來說講啊門是大啲對，啊我的正手邊，所以就去正正手邊，我入來我一個交倒來，我入來了，伊舉一刀去，我拍跳。講緊話，講緊話，人啊！啊，講我拍槍啊！嚇！一入到一到呢就 rainbow 到就起起嘅種嘅。哦，有起有起嘅啊！啊啊，差唔多有起嘅。唔識啲啊，唔識啲啊！啊，一記了啊，捌一直交到頭頂嘛，你我走啲交到後尾嘛，你記了啊，你我人手順卡順捌就拍槍，你欸啊！你搞我想，你搞我想，了了了，你手順卡順。欸，你假你哦，你彎入來就交到嚟，一站我就驚嘛，留意都驚嘛，留意又穿著舊舊的金輪咗，係咪？你條規規規房間才食少拍槍的，甲你講有影。你彼陣就是隨時拄著，了，伊就閣幾刀入到驚，伊就留意留意，了留意講我無鐳無保項，我無保項。了伊講我頭鐳金咧出來，伊未偷咗，伊硬是扭咗，了留意的阿毛棍吼，就就入扭咗。So after that 無法咯，嚇，就無法咯，了留意硬是偷手棍較順了，了就關咧就入來了咯，入來了，就較緊咯，較緊意思。開個 cash register，開 register 咯，แล้ว開 register 伊陣時都有啊無1000箍到內面啦，都嘛，甲我請起我我頭家我甲我做工的，我無鐳啊，我我無鐳啊，袂使食了，無管你了你禮拜去的，我禮拜彼一日我領領淡薄鐳出來從bank 啊，100箍，我無鐳食飯了，我甲伊講無鐳食飯閣拍工錢的，了伊就舉予我，伊就舉我禮拜去來，我我而家無鐳，等我坐巴士厝，我無鐳了。我20箍俾哇！個個你20箍。欸，我20箍，我就見咯。了，你我舉鎖匙，後我後尾有一個 showcase，我放著我的 camera 的啊 compact camera 啊，就是粒嚟裝的，就是粒。哦，別你用別啊嚇。啊，未嚇，了後尾你舉鎖匙，鎖匙一點嘛，咱個跤手船，咱個頂位也是，咱卡袂著迄個鎖匙孔嘛，咱個船啊船啊無死嘛，咱直直擦擦擦，咱鎖，咱。你莫講注銷，拄我爸爸講，注銷咁樣坑咩無？阿阿哥阿哥，我拄我拄袂著空我甲伊講，我拄袂著空阿尾，你阿尾就是開著了，開著了吼，好了。這個叫拍車人呢，伊無舉無行來，你舉一個巴士來來，我底甲了落去，咱欲去舉一個巴士來，底底底底底底甲了落去。然後留意就他好我邊個，because 力無了。嘅你知道留意啊。了過後就拍槍，你頭走了，走了，我唔唔捌拍槍嘛，了就講就係，一走就拍槍啊拍槍啊，了結果嘅落尾是暗暝10點幾啊，無人聽，就想你見嚟冇？哇！了了第二日早起哦，第二日喺了就 report 了個譬如講阿媽打來了，物件過後了啦。第二日了拄好聽到我的啊，啥來做特別上上開上行的哦，了住佇巴海邊，阮就一個查埔佮一個查某就拍槍，特別好彩我無毋著反情形，咩事呢？兩人就拍槍就打出一個，了兩個偷規規袂使走出來，兩個偷規規打掉出一個，哇！好彩咩？拄著老姨好彩無無安做發生哦。我就偷偷規規北得落去邊啊！哦，個朋友講，朋友講啊，好笑好彩啊，無偷規規啊，講你講，這是我的經驗啦，而家。哇哇，驚咯驚咯，好，是我卡卡準手準啊，你直接為為為去嗰啲開咧手頭。拄著咧阿毛棍啊，拄著咧把刀咧，驚驚我你講。哎喲，好啦好啦好啦，哎喲，驚死人！啊，啊你是做故意整嘅事？哇！迄個啊，迄個啊，頂個你是點聲啊？頂啊，十幾年前啊啦，頂。十幾年前。啊。十幾年前，未記啦。了了，你了你你後尾有去啊波馬達啦？波馬達。波馬達你知啦，馬達塗塗塗塗，無久無久了，針針個教了，人家講 claim insurance 物件了，欸你說講，了不是講你嘅 report 兩粒 camera 無佇，啊物件來來去去了嘛，啊出袂到的，了結果個就係講，有兩人有 case 一個是擺開，是把你放無放出來無久呢，這個啊這個賊啊。哦，是啊是，嗯，你唔知拍槍無驗命，舊當今拍槍是驗命咧。有啊有啊有。 different 多啲。有，即當今多啲早幾日多啲 Love Lane，我頂頂禮拜 Love Lane 叫的查某們對對拍槍啊，對，就了了伊 according to 人講啦，多啲 Love Lane 啊，伊就拍槍了係哦，了actually 是喏，韓啊，拍槍伊查某了查某伊嘛為了嘛予查某養，伊踩也無棍一刀，六百個手，了查某出來叫伊叫叫救命都無人看車過，無人搭下手，你看當今的社會了了，了無完全的人講。喲，驚驚驚，我買對啊，唔係。欸，對啊，刺激啫嘛，你嘛有一個經驗。我講聽我的經驗啊。我經驗就是我舊我媽咧，就行到佇檳城 road 位，檳城 road 那邊伊一邊啊路，我毋知叫咩名，我袂記得上未去，特別到佇檳城 road 的食網的路位啦，伊就入去啊，我頂到我伊開間高檔店到佇檳城 road 位的，我逐擺有去揣伊的，了我拄好我有去買啊，毋知我伊講買彼個菜鴨卵啊，了時叫我媽去行，了我就去行咯。了行了卵的時，我就 because 我就行了一袋卵，我嘛是我行咯，無予我媽行。我媽就行我面頭前咋，了我就佇後尾行了咧菜鴨卵，了伊個賊咧就換啊換摩托車的兩個摩托車的，了我的爸就行我媽頭前咋，特別伊提聲誠遠的，我行到我車位，欸就行時伊就我的媽佇 handbag 咧就佇佇手位，特別伊拄好換邊，伊無你個入去換邊交佇外口邊，特別我媽閣有，伊閣毋是行佇佇。啊，伊毋是係到佇彼個，到佇 shoulder 呢，伊 cross 到佇，你知伊伊 back 掉 sling 到佇過 shoulder 嘅。了伊人就打牌就來就過呢吼，搶我媽 bag 喎，抾我媽規人規伊規身軀呢劈落去頭頭骹位拖掉伊抾咗。了我了我就看到我就著車驚者吼，我變做誠誠啊誠 aggressive 就，我就殺對就，啊我佢撳掉我卵喎，我個擺卵個 balance 我卵就，了我個唔要眼淚比你。了我無講我講我講爸爸你踢你踢你，我叫我爸踢你。了我爸閣無聽到伊行頭前上遠，就走去了。了我這邊有哪裝去，我講死我都欲去看我媽，你知影你樣坐擺按怎快嘛？我就倒轉去啊！我就嚇我是把我女兒是就轉去看我媽哦。欸，我媽卡伊，我就想我看伊按呢撇落去啊，伊面就著塗跤，伊規人手都佇塗跤去。我講死啊！一刀我伊面就就是花個了。了起來時，我就看到伊目鏡。伊目鏡都喙都個了，都佇塗口會閉個了去啊，伊個玻璃個了破個了，伊鐵個了滴個了會病去啦。了特別我嘛邊個無半項，特別伊直直講我喙我喙我喙，一直幫喙的，欸國佇頭前嘅出去出去就，了毋知是落去嘅啥物㗎，伊是 crown 嘅啥物來了，伊落去啊是，了是一直伊喙疼咯，特別伊面啊。我個參真轉伊面啊，伊面看我無靠到花，面我無靠到花，個了無靠到花，敢若割著出去呢。好彩。了，好咯，好彩咯。你猜按，你猜按你交尾有破哦？這是無破啊，balance 兼掉。哎呦！你我講聽攏，我著拍車人感覺我有啥起哄，我想幾若我 for 差唔多成幾日，我真正內面啊，我心內面是真真正 violent 的呢，就我是想欲去罰人，欲去，啊是我看你我是去拍死的，你看你感覺就哦。哦，你講到。哈，欸啊，這個對來啊，一間真亂的吉他朋友，吉他朋友你講下你的經驗者。吉他朋友。哦，這是我是內北啊，聽到。啊，講。老。有講。啊，OK 啊，就講古早時 neighbor 夾喙。OK，我的邊樣吼，會使 explain 講，會使你感覺到有時做咩事厝的物件風險遊戲。會啥物？OK，你帶你厝是刷位啊物件，無 OK，你想下呢？特別這毋是鬼的 topic 喎，這毋是。邊是毋是？這毋是鬼的話題個。聽我講先，聽我講先。我再講。鬼拍車，你聽，你聽落去先。來講講。鬼拍車，毋是鬼拍車。毋是鬼拍車。OK。 OK。你想下啊？哦，煞幾暗暝，抑幾暗發覺著厝的物件，厝的物件無去，欸，物件會刷位著，算拄物件不見去，咱將厝的迄個 valuable 物件本來無去，都幾若間厝到了連續暗暝定定丟著，丟啊早起大時就無相物件甲無相去哦，正常講是啊垃圾啊幾啥物，啊咱知吼，過後陣時有一日時有8點幾暗暝一個囡仔，伊就看著講厝頂有一群人著，厝頂有一群人著，蹛厝頂行行去著，所以咱就笑車囝，咱就看真的是有一群人哦，所以咱就去敲咯，知講是厝入賊咯。媽啦，再 check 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 又 check 無哦，過後吼，咱就開厝頂看咯，發覺著其中間厝是毋是伊的厝頂啊，內面頂面有地纜有。有地瓜，喲呀！有食有物件有被單有衫。哎喲，人到底邊困？啊！伊人都放屎啊！人都放屎放。啊，咱人無地時啊，頂曉。哦，伊伊啊，還是有伊有厝邊伊早起就無佇。人去做工的時，走來放屎係咪啊？應該是早起伊就出，應該是背。啊，就是早起第一趟是無人睏的時吼。伊就走來食物件，有時偷物件咯。哦。偷咧愛啊，你甲搭鐳物件，有時鐳會無去吼。差毋多食幾禮拜啊，就就啥奇怪，做啥物件會無去，算拄個鐳會無去，等等無去，迄物件會刷位，誠奇怪哦！我知吼，原來伊蹛頂蹛幾禮拜去啊，裡面閣有地纜，毋知怎搬去阮若厝邊。哦，你伊是去到佇佗落，是到佇彼個天花板頂面啊，是啥物？按怎去到一個大？哦，伊是大天花板頂面，伊大。哈，電話單，自己電話單。啊，等陣，咦，等陣。啊，講。講啊，等等，無人講咧嗬，等我佢講出嚟個。嚇，OK OK，確定我確定你講嚇。你嗱，你講 continue 係你你其他朋友毋是？係講。其他朋友點去啊？OK，等陣我欲問彼个啊啊，這個歡喜家庭啊，歡喜家庭，攏攏攏家己捌經驗著拍車過哦？未啦，邊個安全無拍車過啦。 OK，OK，所以邊個安全咩？嗱，這個全家都。我你講講啊，你若是講我是，咱講當然毋是拍車啦，你想問講，咱欲做成個講按怎保家己厝啊，成個出門時特別按怎按怎欲鬥鐵機，啥物人講話按怎？你講的家庭內面保護你的家庭的人。啊，對啊，基本上人蹛檳城蹛無論蹛佗一邊好啦，你蹛厝就有影愛鬥鐵機咯。鐵機。你較安全啦，鐵門啊，你特別做咯，啊，你第基本的啦，這是第安全的，你講得對咯。CCTV。啊，CCTV 哦，CCTV，啊 CCTV，攏鬥的時是家己錄起來啊，錄起來到佇 computer 上面。這隻我厝無鬥。哦，這問講，有鬥有鬥，十幾粒，砧板冇有，天花板，這砧板冇有。欸，你無，你無我問你，攏攏會想講，就你講鬥鐵機是鐵機到佇禮拜位，還是鐵機到佇咧厝門的位？嗯，蹛窗仔門咯。哦，鬥彼個啥鐵花哈呐？對對，鐵花哈，財經的伊伊窗仔面咯，啊，誠要緊的。啊，無人會偷入來。欸，有一當時毋是拍槍啦，我閣想著我的厝位，我的厝位頂當時阮啊阿姑厝啦。伊的大門咧，阮是阮去睏的時，阮都有 lock 的，阮就冚彼個後尾門，後尾門阮常常用後尾門，後尾門阮就冚的是鐵機鐵門冚的時，我就冚另外一個鐵板的門咋，鐵板的門阮就穿的時就係 lock，啊你伊誠安全那邊。然後特別有一日啊，我一早去醒起來時，我落來樓跤時啊，伊的窗我的窗仔落地玻璃透去。窗仔邊仔咧鐵門的邊仔窗仔落地玻璃透去，我無鐵花，透去玻璃去，爬入來嚇，偷摕我 wallet，我 wallet 把你敢毋知有八箍，我真正無鐳，偷摕我 wallet 了哦，閣他是著讀做讀冊，我無 credit card 無保行，干焦 wallet 呢，伊夾我鐳去，啊是伊較覺到我 wallet 佇佇個塗跤然後咯，了彼時伊爬入來，我。欸，我才無起來樓頂知哦，我樓頂物件無無芳行啊，我樓跤無啥物件的，我入來我廳吼，我廳無放電視機的，我樓頂共係電視機，樓跤無電視機的。然後後尾我驚帶一個人入過來厝遐，我感覺毋知腹肚時倒轉來的時，欲去去樓頂時，我嘛是驚咯，所以我樓梯一半位就做咧鐵花咯。所以用加一關你入過來厝遐，伊本袂去過樓頂啊，閣加一關的鐵花嘛。了了，閣有我人的壁仔咧窗仔邊曉，阮規個窗仔共拍做水去，所以無窗仔去。了了時當然去咯，我無，但我感覺攏會手攏有啥個啊加做，咱物件來來保護咱家己，人家袂入來啊。有啦，甲了就愛做啊，較較穩啦。欸，你汝教囡仔，你汝教囡仔按怎袂？啊物要緊袂共按按怎啥問共人講，講其實其實無佇啊物，然後有教人囡仔還是還是當。未啦，囡仔袂使放伊家己蹛厝咯，汝人會盡量大人顧著伊人蹛𪜶身邊咯，較安全咯。啊啊啊啊！盡量掠時間。了了，我我爸我媽嘛幫你幫我蹛厝。你大漢啊，有啥啊？你著欲你著欲問你爸你媽咯。我若怎我共你講啊，我當我準備想買轉去啊，就是為了這條樹咋。哦，攏是袂使共了人走共了就對。袂使走共了的，你按怎你的你的厝按怎 secure 較好啦，阮有不有較人入來的。當今攏攏啊，咱檳城吼有興彼個啊啥咧咧 security system 呢有無？alarm 呢？啊，較貴的啊，較貴啦。哦，我會記我啊，閣一頭講著拍車吼，我伊的店啊，逐擺講個一間嘢菜鴨啊，對不？不你嚇菜近位啊，因為伊個我一頭的時，彼個彼個淡薄好笑，因為我的伊的店彼邊樣有 security 的。要鬥啥咧 alarm 的那幾間，所以𪜶較袂崁店時，𪜶去噠噠噠噠，because 伊彼邊伊閣袂高檔咧，閣袂金你知，所以伊的𪜶彼邊是誠 secure 啦，伊的金店，𪜶閣啥，𪜶其實逐擺是叫咩？收生拄啊，收生拄就是舉伊金，下入金器，共咱下入去伊的這個鐵櫥內面，喺鐵櫥內面就冚起來 combination，共我 uncle 共知爾啦。然後伊就伊就開店，𪜶特別誠細緻，就因為𪜶知講有按呢款的情形遐。𪜶逐擺特別外口人看看風的咋，伊想講人袂，比較是驚講啦，伊開店嘛是人對樣入來舉刀邊叫伊開彼個金櫥，金彼個金啊，彼個 safety box 嘛，是叫咩？security 叫咩啊？成都，你唔是成都，你獨獨獨獨來拄啊，落掉啦。你是用到個看行外口就俾人下鐵拄掉，伊外口人就看掉，共伊睇水咯，看看有無。你啊，伊有一日時，我就出個了啦，security 啦 set 了啦。你是啊？蝦蝦米物件？無無無，我朋友講話。哦，OK OK，你是就入去，伊就啊啊鎖個了啦。你是半暝時我一樣就聽到，because 伊 security 成日等的時，伊會對拍電話樣的嘛。先拍電話樣的時候，我伊就卡女啊。伊個奇怪去啊，特別卡女就，你就去咗去到，那下次就馬達就來啊嘛，還是樣我呢等啊馬達來啊。你入到去那邊時，伊就佇樓頂位入知無？就佇彼個厝頂位啦。然後伊會一 set，伊就有舉一 set 的彼個啥啊，拄拄拄 set 呢一 bag，然後有咧鑽空的啊，有咧無相無相的 hex key 啊，有 screwdriver 啦。啊，你 bolt 啊？哈？啥？啥啊？哈對對，哈對。啊，你有鑽空啦，有無相有咧下咧 box set 咯，你規个咧拄起 set 咯，然後伊就掂落來。特別伊實際出頂佢掂落來，係一隻聽到 security 就彈的時候，伊夾袂到，伊變一頭走去啊！就，那伊共規个 set 你拄起咪敢若新的啊，我敢若共來用。伊規个 set 敢若新新的物件毋捌用過啊！頭一擺來爾就了去，了掉去不見去個了，較好好笑。咧，我覺得有 security 都無到這擺嚟夾去物件。咧啊啊，這就叫。按怎按怎你講拍槍聲，你無先講壓路蕉聲呢？蝦米蕉？壓路蕉無講。壓壓路是講夾到白鐳夾鐳啊？啊那壓路，啊種啊，破負責時啦，誠濟人行咧街路，著壓啊！行了哦，啊插隻摩托插來拍槍路咯，啊叫壓路蕉咯。啊，講啊，你講你有經驗捌著過？啊，無啦，我無，等陣啊。講經驗，若是講伊一個人伊愛做拍。拍車先呢，伊較濟咧，伊成新新咧，伊毋敢拍車去無單，伊是做壓路蕉先。哦。壓路蕉，伊伊免老蕉，伊拍車。等你一一蕉大條就，一蕉做大漢。伊比無大清較雄。欸，這是你朋友來吹人下歡喜朋友？哈？我看到你變成一個台灣的明星咧。得。這我愛明星啊！就是啥明星，佢哋骨頭人嗰邊啊？擼啦，擼啦。不，欸，你攏到底是攏到嗰時攏四個人，一號、二號、三號、四號個，四號還是你加一個朋友？啊，這是麥誒麥。哦。麥咩？麥哥。麥哥啊！你大哥大麥哥啊？大哥大麥哥，聽邊個福建咯？就你這個歡喜家庭介紹你聽下。啊，無你我介紹你聽著。啊，你介。你介紹你媽哥聽，還是媽哥介紹人聽？我介紹媽哥聽。哦哦，是是是。 enjoy 嘛，enjoy 真 enjoy。了，媽哥我著拍照過哦。啊，我我捌予人壓落蕉。嚇，講按怎人按怎人壓？該跑？無啦，伊伊來打我鏡頭咯，攬著像 brother 那款咯，來我講有交急啊那款，了你身軀有淚喎，那款了按呢款的代誌咯。哦。你落欸，我叫過，我等你共你講，我等你共你講。嚇！你是這是到底到邊個是到底著壓？啊？無，我蹛孫愛灣位著，特別陪你啊。啊，孫愛灣第坐啊，對，孫愛灣第坐啊。我這邊欸，特別我這朋友嘛是到底孫愛灣位著壓咯，伊伊個教我這朋友，你直接有講廣府話，正你有講廣府話哦。啊！我廣府人嚟㗎。啊！你廣府人，你是廣府人，你是叫做條老笠係條壓。老笠係啦係啦係啦。咱叫老笠，我係朋友，你有時我其實嗌我時教講，欸你你睇住啊，你小心啲啊，啲人啲唔係唔好去啊，後邊打電話嗰度啊，因為俾人哋薄笠你啊，你講欸唔係薄笠老笠，你講薄笠。冇想講，我俾你一個提示係咪？第日你有個朋友唔係，你幫我講注意啲。如果有人邊個行距離你差唔多離開2米咁樣，你就要注意咗咯。啊！你俾寫字，發生咁嘅事咯。你俾寫字啦，就俾寫即即抌1個米咁樣，唔到1尺咁樣，你可以伸一個大腳印咗佢落去㗎。講啦，講，救命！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 我逐擺時啊，我逐擺 prepare 就是講我就驚時往時啊，搭巴士是啥物吼，我就是人來時，我就啊，我就 prepare 就是因為來較晚啊，我就驚我就是講嘅。是講成高興會講嘛？係啦，會哦會哦，我講啊，上擺上上擺人叫我啊，好好好好，點點點點啊，好滷滷的嘛，會擦叫我點。啊啊，這個啊啊，確看爾，確看爾，捌著拍車過哦。確看爾個對哦，確看爾對去啊，確看爾對去啊。我講是你個。啊啊，等等等等，我俾下自己講先個，係你啊。啊，看見你講，係你主要講個夾啦，陣嘅啊，喵喵，這成交，成交下歡喜，阿咪阿咪四百，冇四百阿咪啊，四百雙，四百雙，四百雙，你講個字。頭先我講緊了先，講緊了先，我過嚟講。哦，OK OK，嗱阿姐，唔啦陣嘅。啊，我我我個我我個會記古早我讀啊 form form two 的時啊。佇佇漢江位。了了了，讀了了，當時是拜六了，你課外活動啊，activity 啊，你一過後了吼，了就是就是 happy time 啊嘛，佮我朋友一頭出家去講大位了，坐條攤比薩，食比薩哈了。了兩個人了，我我一個朋友爾，了。欸，等等等等等，Pizza Hut，Pizza Hut 是毋是講到佇咧 concourse 入面咁大咧？毋知三樓上面 concourse。三樓看咧，佇佇個 corner 位爾。出去呢，你看到啊，你小英啊，小英機店啊，你嗰個舊店。哦哦哦，嗰邊有 Pizza Hut 啊？你巴你巴嗰邊哦。你隻單嗰邊叫 under 暗坑位。啊對對對。了了，你知影叫披薩真正啊等的嘛？一般等你慢慢鋪的嘛。了我的朋友就意思甲啊接電話，了伊伊就行去三樓位看物件啦。了 shop shopping 嘛。了我佇等了，坐佇彼个啊 restaurant 內面等等我的披薩啊。了叫水啊，佮了叫著了，我可卡可拉本來啊，我算我坐坐啊，兩個人坐啊，兩個人嘛。了一後啊無啉著了，了我我坐佇个啊窗仔的 corner 角角位度。了看著一個人行行佇外口位哦，了我坐佇啊冷氣房內面嘛，伊佇外口位按呢行過，了我掃著伊一目啊，了伊本掃著我一目啊，了伊行入來哦，行入來个伊伊共我講吼，伊共我講廣東話咋，你講啊，我睇你講我頭先睇到你好似喺度啊點我喎，了伊伊講我做練伊咋，了我還是。了我還是著車鏡，我都我講我講我我本講廣東話嘛，講我係睇你啫喎，根本就冇去督你喎。我講伊講我督伊啦，我講我晚都會督你，我晚都會做練你了。伊講我你講免驚，我這邊伊講這邊我地頭是我看的，你你予我啊一百箍啊保你，了我就走了就。了啊伊伊伊欲按呢講我了。伊無倒無蝦米蝦米本無啦，伊干焦來共我講幾句啊，共我講共我食鐳啊。就是。了，啊！伊嚇我，伊嚇我，了我本著車鏡，我我坐了等伊啊，我講我我等伊講啊，了伊欲動我較後水啊，就我朋友較條國家過來，予伊啉去咯。哦，伊共伊啉啊！伊行入來了，了我坐佇邊仔，了了面面對面咯，了伊講我，伊當伊講我淡仔。啊，頭先佇外口啊，伊伊徛佇外口行入後的時，我佇內面蹂躪伊的。了伊行入來，伊講我是這邊的地頭的，你予啊你予我啊一百箍利是咯，我予予伊予伊紅包予伊一百箍，我還是食啊食濟鐳因為你食食比薩食著會食濟鐳的嘛。了還是我共紅拄爾，無物有鐳的嘛。了再再講是比薩了是食著是賣一百箍拍底價。嘛對毋對？了，我我就我我我哋我下了我頭我頭殼咧下掉，下掉我講你講了袂，你講了了我我叫啊，我我講我去叫叫這個 waiter，我坐條叫比薩予你愛買。哈！我特別坐條食咯。你講你欲用嘛？你巴肚枵嘛？你講巴肚枵欲一百箍，我講你坐條食。了我朋友拄拄好來到，較尾走了咯。哦，你哦伊走去，你朋友拄咧？伊看你一客人的時候頂遐。啊！伊看到我一客人的時，伊早伊早就是看著我了，我感覺著。了伊邊仔伊伊就講看了我，咱看了伊，因為我坐了個窗仔的角啊咧角角位嘛，咧 corner 的位度。啊對。行了就是，我如林伊愛行入來啊。我家是白粉白粉的時。好啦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 ，欸對，頂到只這本的我會記得，可能書本啊，因為有時尤其是，伊有時是看到你若是較。嚇！伊看到你若是較乖囝，可能都袂，樣都袂來來插小你的。特別插小啊！巴刀，巴刀是拄著我講。我講啊，我古早佇漢，我古早漢江為小拍茶，你共我講你是這邊地頭的，你講當我是啊？你講哈，你你坐了咯，你坐了免緊，我水我去叫個一地來，我叫攏地地。你你驚，你驚，還是還是你無？你不是吃阮無？有啊，我我真是驚的，我真正是驚。哦。我敢若是土伊爾。哦，你你是個曉，你個曉想好，我一頭一頭啊。救命啊！救命！無無無，你若是講這入來爾吼，也多啦，咱咱我袂使共伊，袂使看嘛，都袂使共伊啊硬碰硬啊。伊特別有人家家，有人家家，你伊家家講下，我這邊若有 back 若有多啊，嚇，你係咪安怎咧？啊是，我就落去想啊咯。係啦，伊無講幫下，是講你講用喙下你爾都都都該該拍過啊。了啊嚇，了下來講話啊，是了誠濟人啊，免驚伊。係啦，是啦，public 嘅哦。對毋對？嗯，對對。來爾，共你講幾句話爾都。係啦。會共你舉鐳啊。是有影是無聊啊！你講講幾句爾。了到底當當到底英國有有人喊你數啊？是較少？我有啊，本有啊，我釣過一兜是啉酒醉的，伊毋是共我討鐳啦，伊共我討簽啊，我的 Tropicana 來啉。你可以哦？無啦，我無可以。真好笑，我共你講，我我頂日哦，我閣會記我去我朋友的厝哦，我我舉我的這個 game 的物件，我的 Xbox 去共去𨑨迌啊，伊應該遐邊開巴迪嘛。了我朋友是伊也是泰國人來的，啊誠濟人啊，了誠濟人，了我嘛我嘛舉我的啊我的 Xbox 去咯。了𨑨迌了了，啊個是十點幾十一點啊，你你火車是無啊你巴士啥是袂停啊啦。了後尾早走去走去等咯，啊是是拜五暗暝，你知啦，Happy Friday 嘛對毋對？哈哈。拜五暗暝，到了是酒啊，啉酒啉到點嘛，了五六曲徛佇我的邊仔，我一個人，哦，我佇等等我的巴士時，有五六曲佇遐邊徛著了，是到了是真正是十幾歲爾，到了是啉酒醉啊。了邊仔閣徛著兩個查某就，了伊人來嘲笑我，因為我這邊說我舉著啊一啊一盒一粒。一 liter 啊，唔係兩 liter 啊，啲係啊 king size 嘅啦。哦，because 欲去 party 時舉著。無無無，煞了煞了。哦哦哦。了了舉著啊嘛，了無人啉啊嘛，我係第一時間，你講你共我倒 Tropicana，我無可以啦，了你走啊咯，哇！伊佇我耳仔邊講啊，我愛你 Tropicana，我 I love your Tropicana，come on！笑。你無食嘢 Tropicana 會關就血裡頭啊！還是我本驚咯，了還是我本驚了，規頂規個啊路無無人，你知我我共你會知遐邊啥物位？你知遐個拍 tennis 哦？哈，Wimbledon 的呀？啊，對，Wimbledon，你遐邊誠亂的。哦，是是，party 一兜咧啊！哦，party 呢？人五六曲啉水罐啊，去坐人的車啦，去啥物啊？哇，痟的個了。嗯嗯，欸，我問人人啊，當今啊，實實每個人啦，啊，當然實係你你歡喜歡喜決定個，你捌講邊聽，咱的厝的位你有幾支鎖匙佮鎖頭，係咪個啦？你厝是塗跤厝還是塗跤厝還是啥 apartment condo？啊，我住 apartment 嘅。 apartment 是毋是較安全呢？過塗跤厝的？啊，這是安全啦。較較。我這邊講，幾壁出邊借好照顧嘛。哦哈，對。你無你看，你看，啊啲我毋知有無啦。因為你看就欲成日欲拍槍的人遐，毋是拍槍，干焦拍槍啦，是欲去偷提物件的人，𪜶去彼个塗跤厝咧，𪜶走時較用嘛，出去行路啊。若是講到佇 apartment 關到內面遐，佢驚講會著 trap 到佇內面啊，所以𪜶較無來敢咯。對咯。彼个是叫𪜶洗賊爾，哈偷提呀，偷提這項物件咯。啊！啊，我講咯，敢若人這這每敢若人當今拍槍，到佇啊，檳城馬來西亞拍槍哈，有人用槍哦。對哦。有啊有啊。有啦。哇喲，我驚。是只拍槍啦，是只 kidnap。哦，kidnap 啊！欸，你做白某人會驚哦，做白某人嘛是特別誠誠啊！我是做白某人，我就攆掉啥子。無鐳嘛免驚咯。我是好驚甲甲尾啥物啊？啊，無鐳免驚咯。有時就你欲看，你欲去啥物 standard 咧？特別去啥物 standard 有名的人佮佮 kidnap 嘛？還是蹛佇大間厝的人啦？啊，大間厝人咯。有是車名車名。欸，頂當我捌著，我的我有捌有家己人著著 kidnap 過咯。伊伊是本是福建人，蹛佇咧名名是毋是 Brown Road 了？彼邊是 Brown Road 啦。就彼邊只大間的厝的嘛，講蹛佇彼个閃的彼个 Thai Embassy 有的啊，彼是 Brown Road 啊，Thai Embassy 有的，Thai Embassy。哦，Ayer Rajah Road。哈，Ayer Rajah Road 彼邊伊厝只大間的嘛。然後伊伊是伊的，伊人哎喲，等陣佢頭人講話滴滴嘟嘟啊，聽袂著你其他朋友你聲，然後伊伊著著 kidnap 啊，那邊掠去的。然後尾又放到對的是，特別毋知我學得這類，我無我無咩記啊，我的這是我的啊職伯個的婆，真同意啦，伊的婆的我的堂哥啦，我的堂哥的婆的的 brother in law，是伊的小伊的伊的小妹的翁，是彼个福建人啊，我就掠去，驚本啊驚本啊！哎，然後欲收單，特別彼一間走去啊無，彼一個我欲叫，彼一間講啊，逐晚彼個四百雙，四百雙都對哦。伊講欲了是欲講，欸，等陣我無確看爾，你確看爾，我就拍超過確看爾。哎，佢真對，我逐擺就問伊就都對嘅。確看爾，佢只佢只對啊。哈。Call me please 嚟講等陣，等我 call 佢一聲。我就我一得很痛，我就叫伊啊。嘟嘟嘟。考看考看爾，考看爾，你捌著拍槍過哦？毋捌啦。你捌拍槍人過哦？伊舉咧 butter knife 去拍槍人啊！嗯，那那 OK 啦，安全㗎啦，那安全。OK 啦，一間走去啊，無咱欲收單啦，一間閣無佇，逐擺講欲講的，咱只欲包槍啥物物件，拍關係拍槍的，按怎 protect 咱厝啥物物件？車，欸，等下我欲講，到底車位是毋是？哦，人敢若斷個遐吼，彼個就是 hang out hang out 著 hang 的吼。敢人 hang out 著 hang 啊。OK，等下我欲講一個就是，啊是斷個 server connection loss。OK，袂緊咱收單。了話，we have restored our server connection。OK，啊，有一個要緊的呢，就是，嘿嘿，紅音斷。哈，敢人係敢係，欸，這你是一句？我是啊，無毛病。無毛病，哦，你 hang out 斷去個了。我 hang out 斷去啊！哎喲，欸，哈，無無接到對啊，接到對啊。然後啊，這個啊，對來袂彼个爽，彼個四百爽袂對來個。特別我欲講彼個到底車，著拍車的時，咱的米 bag 啊，啥物物件吼，袂使係到底咧車的 seat 的的人，有人會會來愛得開你車門啊，搶去，抑是拍破你玻璃啊，搶你物件去。我聽人講。是咯是咯，就今時你有佇車就你佇啊 stop logo 啊，紅青火啊，紅青火對。啊，了摩托擺人過啊，看到你係佇這個 passenger 舊椅啊，你拍咧玻璃破，伸出一個槍咧，該驚人就去呢。好啦好啦好啦，所以我較濟當今我物件係到底我的 seat 的，咧跤的位啊，毋是 seat seat 底的跤搭位吼。啊，了有有一個人是較濟查某是講人的車的玻璃愛下這個咯，下頂得的這個物，誒，哦玻璃哦。啊，哦玻璃，一拍啲面講拍伊未破嘛，啊咪伊伊破啦，但係伊未伊黏掉嘛，啊黏掉。哦，對啊，對對對對。啊對本咯，欸我驚本咯，若是呢，請回來拍槍，我本別驚哦。點解響嘅就見？啊，成隻啊，咧就見最近這頂禮拜啊，我啲 Facebook 看到個人講，逐逐你北京落啊，貴嘅所在、便宜嘅所在，摩啦物件啊，像 Star Hill 啦、Mid Valley 啊、啊，Curve 物件了啊，都都有人拍槍啊，佇北京落了位，了位都舉多話人拍人查某查某就一啦。伊嗨喺度驚驚縮啊，哇哇規多咧搶伊物個了去。哦，係幾呢？即係你去北京嘅時啊，問家己一人去哦，帶家一人去。是咯是咯，較濟一樣去票，其實物件伊人去看伊人嘅。哈咪叫你講咩？不啦，真嘅講過。我講啊，拍拍槍嘅人較濟是啥物人來？哦，無，伊無講起啊，伊無講起是人還哪是無人講起，也是外國人毋知。哦，有咧是外國嘅人哦，有有咧是成講。較濟是外勞啦。哦，成講外國外國人來做工啊，拍槍啊。啊，是啦。嗯嗯。OK 啊，這間無佇啊，你是白爽無佇啊，嘛講攏個欲包槍得咯，就是。啊，槍物件咩咩會使無無白啫。啊，會使。咁啊，你會看厝鎖匙幾支嘛？喲。哈哈，對。我誠簡單爾，我是一支鎖匙，啊是開開門佮一支鎖匙是 master key，規間厝到了是兩支鎖匙開個了。哦。因為我我我的 theory 是按怎，我是講人愛拍槍，你下甲幾十個落頓好，伊人就是每一支對。啊，像我住這間厝，我住十幾年，了嘛你共人過啊，毋捌著過風時，我困時日都無冚啊。哦。了尾尾啊3年前喲，啊伊人拍是有人愛入來，伊人超超想辦法入來。哦。我較會入啦，有小鎖頭爾嘛。哈哈哈。啊，所以入來，了我啊，我住佇彼陣時，我住佇香港較濟嘛，了我彼陣拄拄好無轉來咯，我無做工做到11、2點才轉嘛，伊轉來是規間厝逐項物件超了空空。喲。你好彩厝厝無無按呢錢鐳啦，啊厝了是比較人電器幾粒啦，MacBook Air 啊，MacBook Air 幾粒，MacBook Pro 幾粒啦，iPod 啦。了舉喲，舉個了啊？了，逐項舉個了。喲。伊人點人點聲呢錢啊？我逐逐兜變買一項物件，我特別有買伊的 protective case 啊，伊的 pouch 啦，伊的 bag 咁一大堆。 accessory 個啦，嚇。伊人去揣來個了來嘿。特特哦，accessory 個了揣個了啊。啊，你阿甲看伊人點聲就知你一間厝。哦，你有保險無？無保險啊！我我保款我佇香港，了我我伊想講我保險，我想講伊買數兩個 happy 兩個人，去哪去保啦？個三買線呢？computer。呀，你你講說你你去保啦，我講你買嘛？伊講後面我買，毋是你買啊？哈！又掟掉啦，是是。哎呦，解哈，這間對來啊，啊，哦，真是白爽啊！你講你阿尾是會講講啦，我就冚定冚打，是白爽，是白爽我無聽啊！啊，晴晴哈，OK，擼擼是白爽，我頭先聽袂到擼，你講會講啊，講啊就煞。欸，這無聲去是白爽。唉，無聲其實白爽對兩個無聲。無佇啊，無佇，無聲，無聲。啊，你小弟對來啊？Yeah. Happy birthday. Thank you. 是白爽，你聽到我啊？是白爽。是咪 mute 掉去？伊無伊無聽到人的聲音啊。對啦，OK 未？哈？我看嘛，OK，我看嘛，OK，聽唔到人就未看嘛，OK，各位聽眾。我講一個，我講一個。嚇，未未未講，嚇講。你你有咱大個 condo 啊，是啊 flat 來講啊，有逐逐兜你講啊，真正 safe 來講啦，有一個你特著是袂袂做的，就是偷電。偷人的電啊？偷偷啊！偷人的電佮偷水磚頭。我我古早我舊厝住啊，吉吉蘭坡的哦，我邊仔是這個，到了是彼個外勞的人住的啊。嗯。了，應應應該是毋知怎啊是啥物事了無還啊咧水啊咧電水類的啊。了伊人來啊，你人來偷人嘅你水鑽頭咧，大粒邊咧，啊，你 meter 啊。啊哈。了了過幾次了，我爸我邊咧會揣揣我啊，因我人還是我佮我小弟就予我啊金哥佇檳城了，了還是我閣讀著啊中學啦。了伊逐逐上個是一一個月一個月來檳城兩晝啊三晝來看人咯。了伊蹛吉隆坡做做工嘛。了還是我媽就蹛𪜶。了伊就轉以後去呢，然後伊水鑽頭哦，走去隔壁的彼个彼个，伊伊走較直接來揣人的時，伊伊伊知講伊邊仔伊伊伊隔壁仔間的彼个厝，伊人的啊水鑽頭人偷偷去啊都，了伊就轉去啦，伊隻水鑽頭無去啊，了伊邊仔的水鑽頭閣就閣啊蹛彼邊位啊，伊會過去爾邊看著伊寫著伊門牌的水鑽頭，我人的門牌。哦哦哦，你應該接過去啊，應該頭接過去。啊，對啊，接過去咯。哦，夠厲害。接過去。好了啊。厲害厲害。欸，你小你你小弟無穿衫，這個起出名啊。對啦，啊出名打。也熱啦，近日。好啦，是王正本就做百幾度。阿敏。冇啦，因為個拍球隊來啦，了個哎呀，真熱啊。 OK，感謝各位聽眾收聽，這禮拜我遮濟嘅特別嘅賓咧，欲介紹人就是啊，布拉贊雞，布拉贊雞，布拉贊雞小弟名咩？啊，我無名哦。無名，你個想法，布拉贊雞。我無名啊。布拉贊蝦咯。哎呀，只愛只。布拉贊雞那個有啊，淡仔彼个無聲戲啊，尾這個插啊，不不不不，咩咩。啊，四百雙，四百雙啦，個有馬達咯，馬達是林白啦。欸，馬達馬達個有一個朋友對後尾是一出來，看馬達 click 起來，馬達後尾，馬達安排的邊仔是一出來。馬安排邊仔是幾排？幾排？你馬達馬達你邊仔是一隻？咱看一個知咯。OK，你個有啊，我人會歡喜，會家庭歡喜，哦，1號、2號、3號、4號，佮伊的朋友麥哥。你個有我人的的啊，這個 Skype 的的人是啊，無毛白佮考卡爾。OK，感謝各位聽眾收聽，下禮拜閣來再見過。若是當咱當然看著彼个啊 YouTube Live 的人呢，我人當殺新的 show 時，攏特別看過，還是閣開過啊，這個新的 feed 位，攏會使去 penanghokkien.com/live，你就去彼個 penanghokkien.com/live 就去到這個新的 show 的 feed 位啊，啊無就是等 refresh 咧 penanghokkien.com 的網頁，爬出你就看著新的 feed 啦。OK，感謝各位聽眾收聽，下禮拜再見，拜拜。拜拜。欸，毋對聲，死啦，三波毋對，本來好，那 OK，拜拜。